আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা আপনারা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি পিউরিয়া। আপনারা সকলে চিনরা দয়ামে নতুন যে পাম্প করা হইছে, এটা অনেক পুরানো হয়ে গেছে। এখন এখানে বর্তমানে যেন আছে, এটা হইলো গিয়া, আপনি দেখাই আপনারা পিছন সাইড দিয়ে ওটা। এটা হইলো গিয়া ভাইরাল জায়গা, বর্তমান সিলেট বিভাগর মাঝে ভাইরাল জায়গা, এমনকি বড় তেল স্টেশন, এখানে তেল টেল দেওয়া হয়। এখন তো তেল আপনারা বাংলাদেশর তেলর যে দাম। সো আজকে ইনো আইছি যে অনেক দিন ধরে চিন্তা ভাবনা করছি যে এগুলো ভিডিও বানাইতাম, কিন্তু তখন তো অনেক ঘাটাঘাটি কইরা দেখলাম যে এখানো টিকটক কইরা এই জায়গাটা ভাইরাল করি লিছইন, সকলে ভাইরাল করি লিছইন। এখন আমি আইছি ভিডিও করতাম, অনেক চিন্তা ভাবনা করছি, এখানে গেলে আমার ভিডিও র‍্যাঙ্ক করবো নি বা আমার ভিডিও ভিউ আইবো নি, সব কিছু চিন্তা ভাবনা করছি। তো চিন্তা ভাবনা কইরা এখন চিন্তা করলাম যে যাই একদিন গিয়া করিলাই ভিডিও, দেখি ভিউয়ার্সে কেমন সাড়া দিন। সো আমার পরে দেখরা এক দল দেখরা ওই দোকা, এক পার্টি, তারা হইলো গিয়া টিকটকার। সো আজকে ওখানে ভিডিও করমু, আপনারা দেখবা। তো যারা যারা এখানে টিকটক করছেন আপনারা কমেন্ট করবা যে আপনারা টিকটক করছেন। আর ইনো মূলত পাঞ্চি একটা করা হইছে, পাঞ্চি রেস্টুরেন্ট। পাঞ্চি রেস্টুরেন্ট দেখমু কিতা খাওয়া যায়, মানে সন্ধ্যার নাস্তা, সন্ধ্যার নাস্তা। তো আমরা যাইমু পাঞ্চিত, আগে দেখমু, তারপরে ঘুরমু, সম্পূর্ণ তুলে ধরমু, আপনারা দেখানোর চেষ্টা করমু। তারপর পাঞ্চি থেকে কিছু খাওয়ার চেষ্টা করমু। সো দেখউক্কা আর লগে থাকউক্কা। সো ভিউয়ার্স, আমি আপনারা এখন কিছু দিনর দৃশ্য দেখাইলাম, আপনারা দিনর দৃশ্য দেখছেন। এখন যাইমু পাঞ্চির ভিতরে গিয়া হালকা দেখি কিতা খাওয়া যায়, আমি আপনারা দেখাইমু কিতা খাইলাম। তো হালকা খাইমু, কারণ দুপুরে লাঞ্চ খাইয়া আইছি। এখন যাইরাম পাঞ্চির ভিতরে, পাঞ্চির ভিতরে গিয়া খাইয়া দেখি, আর সন্ধ্যা রাত্রেরটা আমি দেখাইমু আপনারা। রাত্রে সিনারি আমি দেখাইমু, পিউরিয়ার বর্তমান যে আমি যেখানে আছি, আমি রাত্রে সিনারি আমি দেখাইমু। সো দেখতে তো লগে থাকউক্কা। সো ভিউয়ার্স, আমি আপনারে কথা দিছিলাম যে যেনো আইছি আমরা, আমরা দিনো সিনারি দেখাইমু, তারপরে আমি কিছু খাওয়া দাওয়া করমু, হালকা নাস্তা করমু, তারপরে আমি আপনারে রাতকের যে সিনারি, আমি সিনারি দেখাইমু। সো এখন আমরা রাত্রের যে পিউরিয়ার যে অবস্থা বা পিউরিয়ার যে লাইটিং সিস্টেম বা বান্সির যে লাইটিং সিস্টেম, সবগুলা আমি এখন তুলে ধরবো, আপনারা লগে থাকুন। 8856, 8856। দুইটি গাড়ি রাস্তার পাশ থেকে সরিয়ে ভিতরে পার্কিং এ নিয়ে আসেন। তারার খুব সুন্দর সিস্টেম, যে মাইক দি কয়, কোনো সমস্যা হইলে মাইক দি কয়। আর সবশেষ আপনারা দেখবা ভিতরে, ভিতরে খুব সুন্দর দৃশ্য। রাতকেরও দেখাইছি, বাট দিনরটা দেখাইছি আপনারে, রাত্রেটা আরও সুন্দর। তো সব মিলাইয়া পিউরিয়া এখন আগর চেয়ে অনেক সুন্দর হইছে, বা টিকটকর লাগি বর্তমানে ভিতর জায়গাটা খুব কমন জায়গা, মানে খুব সুন্দর জায়গা ভিতর। সো এখন আমরা রাত্রের যে পিউরিয়ার আর রাত্রের যে দয়ামীর যে ফিলিং স্টেশন, সবগুলা দেখাইমু আপনারে। সো দেখতে লগে থাকুকা। ভিউয়ার্স, একটা হইল গিয়া সিলেট টু ঢাকার যে মেইন রোড, একটা হইল গিয়া সিলেট টু ঢাকা মেইন রোড। আর ও হইল গিয়া আমরার ঐতিহ্যবাহী বা সবচেয়ে সিলেট সবচেয়ে বড় যে আপনার তেলর station, filling station, আপনারা দেখরা পিউরিয়া। এটা মডেল কয়, model filling station. আপনারা দেখরা লেখা আছে মেসার্স হাজি মাসুদ আলী model filling station. এটা পড়ছে দয়ামীর। আপনারা দেখা যায় দিনের সাথে দিন আর রাত কতটুকু তফাৎ। এটা অনেক সুন্দর। আর ওই লগে আপনার পিউরিয়া। তবে আসলে যেটা মানে কইতাম চাইরাম, এটা হইল গিয়া model filling station. তো এগুর নাম দেওয়া হয়ে গেছে পিউরিয়া, যেহেতু পিউরিয়া সাইডে, ওই হিসাবে এগুর নাম দেওয়া হয়ে গেছে পিউরিয়া। কারণ পাবলিক তো, পাবলিকের মুখে মুখে যে একটা ওর তো নাম পড়ে যায়, এগুর নাম পড়ে গেছে পিউরিয়া। সো ভিউয়ার্স, বালা থাকউক্কা, আমরা আপাতত দয়ামীর ফিলিং স্টেশন থাকি, model filling station থাকি বিদায় নেই। আপনারা বালা থাকবা, আর যে যে এখনো এখানো আইছইন না, আপনারা আইবা, আইয়া টিকটক করতা পারবা, মানে আনলিমিটেড টিকটক করতা পারবা। খুব সুন্দর সুন্দর প্লেস আছে ভিতরে, রেস্টুরেন্টর ভিতরে খুব সুন্দর জাগা আছে, টিকটক করার লাগি প্রচুর সুন্দর জাগা আছে, আর বারো জাগা আছে, আপনারা চাইলে টিকটক করতা পারবা, বা যে কোনো নাটকর শুটিং বা ছবি শুটিংও করতা পারবা, এমন সুন্দর একটা জাগা, পুরা লাগে দুবাইর মতো। সো আপাতত আমরা দয়ামীর থাকি বিদায় নেই, আপনারা সকল বালা থাকবা, আর কমেন্ট করবা, ইদানিং কমেন্ট আর না, মাঝে কয়েকদিন কমেন্ট আইছিল, বাট এখন একবারে কমেন্ট আর না। আপনারা কেনে কমেন্ট করেন না, বুঝলাম না। আপনারা কমেন্ট করিয়া জানাইবা আপনার মতামত। সো ভালা থাকবা, আসসালামু আলাইকুম।